హాయ్ అండి, అందరికీ నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం మేసీ ఫెర్గూసన్ 241 డిఏ బండి అనమాట. ఇదైతే 1,50,000 కన్నా చాలా అంటే చాలా తక్కువ ప్రైజ్ అయితే ఓనర్ అయితే చెప్పడం జరిగింది. 1,50,000 కన్నా తక్కువ ప్రైజే ఓనర్ అయితే చెప్తున్నారు. కానీ మాట్లాడుకుంటే ఇంకా తక్కువ ప్రైజ్కి అయితే వస్తుంది అనమాట. ఈ వీడియో మొత్తం చూడండి, దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు అనమాట. ఎందుకంటే చాలామంది అన్న వ్యవసాయానికి ఏదో తక్కువ ప్రైజ్లో ఉంటే చూడన్న అని చాలామంది అయితే అడుగుతున్నారు అనమాట. ఆ యొక్క లొకేషన్లో అలాగే ఈ యొక్క వెహికల్ ఎక్కడుందో తెలియాలంటే ఈ వీడియో అనేది పూర్తిగా చూడండి. దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు అనమాట. ప్రైజ్, మోడల్, లొకేషన్, డీటెయిల్స్ అనేది ఈ వీడియోలో అయితే చెప్తాను. దగ్గరలో ఉన్న వాళ్ళైతే వెళ్ళి చెక్ చేసుకోవచ్చు. ఓకేనా. ఈరోజు ముందుగా వెహికల్ వచ్చేసి మనకి మేసీ ఫెర్గూసన్ 241 డిఏ బండి అనమాట. ఇదైతే 2004లో అయితే తీసుకున్నారని ఓనర్ అయితే చెప్తున్నారు. 2004 అంటే ఆల్మోస్ట్ మనకి 19 సంవత్సరాలు అయితే అవుతుందన్నమాట. ఈ యొక్క వెహికల్ అయితే తీసుకొని 19 సంవత్సరాల వెనకమాల బండి అనమాట. ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్, టైర్స్ అయితే వర్కింగ్ కండిషన్లో ఉన్నాయి. ఎలాంటి రిపేర్ అయితే ఏం లేదనమాట. వెహికల్ అయితే ఫుల్ వర్కింగ్ కండిషన్, ఎలాంటి రిపేర్ లేదు, ఎలాంటి ప్రాబ్లం లేదు. వెహికల్ అయితే ఇప్పటికీ రన్నింగ్ కండిషన్లో ఉందన్నమాట. దగ్గరలో ఉన్న వాళ్ళు అయితే ఒకసారి టెస్ట్ డ్రైవింగ్ చేసుకోండి. ఓనర్ చెప్పే ప్రైస్ వచ్చేసి మనకి ఇది సింగిల్ బుక్ అయితే వస్తుంది అనమాట. సింగిల్ బుక్ అయితే వస్తుంది. పేపర్లు అయితే 2025 దాకా అయితే ఉన్నాయన్నమాట. పేపర్స్ కూడా అయితే ఉన్నాయన్నమాట. ఒకసారి అయితే చెక్ చేసుకోండి. పేపర్స్ ఉన్నాయి, వెహికల్ వర్కింగ్ కండిషన్లో ఉంది, ఎలాంటి రిపేర్ లేదు. అలాగే ప్రైస్ కూడా చాలా తక్కువ ప్రైస్ అనమాట. మాట్లాడుకుంటే తగ్గే అవకాశం కూడా అయితే ఉంటుంది. ఇంజిన్, గేర్ బాక్స్ అన్నీ ఫుల్ వర్కింగ్ కండిషన్ అనమాట. ఫ్రంట్ టైర్స్ వచ్చేసి 80% దాకా అయితే ఉన్నాయి. బ్యాక్ టైర్స్ చూసుకుంటే 50% దాకా అయితే ఉన్నాయి. టైర్స్ కూడా ఓకే అనమాట. ఎలాంటి ప్రాబ్లం అయితే లేదు. టైర్స్ కూడా మీకు కొన్ని రోజుల పాటు అయితే యూజ్ అవుతాయి అనమాట. అలాగే ప్రైస్ వచ్చేసి ఓనర్ అయితే 1,50,000 అయితే చెప్తున్నారు. ఫైనల్గా 1,45,000 అయితే ఇస్తామని అయితే చెప్తున్నారు. కాబట్టి దగ్గరలో ఉన్న వాళ్ళు అయితే చెక్ చేసుకోండి. ఎందుకంటే ఇది 1,50,000 అయితే ఓనర్ అయితే చెప్తున్నారు. మీరు ఎవరైనా సరే తక్కువలో తీసుకోవాలనుకుంటే ఒకసారి అయితే చెక్ చేసుకోండి. ఇది వచ్చేసి మనకి 1,45,000కి ఫైనల్ అయితే చేస్తామని అయితే చెప్తున్నారు. కాబట్టి 1,50,000 మధ్యలో తీసుకోవాలి, 1,40,000 మధ్యలో తీసుకోవాలనుకున్న వాళ్ళు ఒకసారి ఓనర్తో అయితే మాట్లాడుకోండి. ఓకేనా. ప్రైస్ గురించి మీరైతే మాట్లాడుకోండి, అది నేను చెప్పేది కాదనమాట. ఓనర్ అయితే 1,45,000 ఫైనల్ అయితే చేయడం జరిగింది. కాబట్టి ఈ యొక్క లొకేషన్ దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది ఆంధ్రప్రదేశ్ గుంటూరు డిస్టిక్ ఉప్పలపాడు అనే మండలంలో అవుతుందన్నమాట. ఆంధ్రప్రదేశ్ గుంటూరు డిస్టిక్లో ఉన్న ప్రతి ఒక్కరు కూడా ఓనర్తో మాట్లాడండి. అలాగే గుంటూరు డిస్టిక్ అంటే మనకి తెనాలి పక్కన అయితే ఉంటుందన్నమాట. తెనాలి నుంచి విజయవాడ వెళ్ళే సైడ్ అయితే ఉంటుంది, అలాగే గుంటూరు వెళ్ళే సైడ్ అయితే ఉంటుంది. కాబట్టి ఎవరైనా ఈ యొక్క లొకేషన్ దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. ఆంధ్రప్రదేశ్ గుంటూరు డిస్టిక్ ఉప్పలపాడు అనే మండలంలో ఈ యొక్క వెహికల్ అయితే ఉందని ఓనర్ అయితే చెప్తున్నారు. ఈ యొక్క లొకేషన్ తెలిసిన ప్రతి ఒక్కరు కూడా ఓనర్తో మాట్లాడి వెళ్ళి చెక్ చేసుకోండి. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకున్నది 1,45,000కే ఓనర్ అయితే ఈ యొక్క వెహికల్ అయితే ఇస్తామని అయితే చెప్తున్నారు. కాబట్టి మీరు మాట్లాడుకోండి, చెక్ చేసుకోండి, నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకున్నది. ఇలాంటి మరిన్ని ఇంకా వెహికల్స్ మన ఛానల్లో కావాలనుకుంటే మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. ఇలాంటి మరిన్ని ఇంకా వెహికల్స్ అనేది మీ ముందుకి సెకండ్ హ్యాండ్లో తీసుకొస్తూ ఉంటాను అనమాట. దగ్గరలో ఉన్న వాళ్ళు అయితే వెళ్ళి చెక్ చేసుకోవచ్చు. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకునేది. ఇలాంటి మరిన్ని ఇంకా వెహికల్స్ మన ఛానల్లో తీసుకోవాలనుకుంటే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. అలాగే మీ యొక్క వెహికల్ ఏదైనా అమ్మాలనుకున్నా సరే ఫొటోస్, డీటెయిల్స్ పంపిస్తే ఈ విధంగా మన ఛానల్లో కూడా మీ యొక్క వెహికల్ అనేది ప్రకటించడం జరుగుతుందన్నమాట సెకండ్ హ్యాండ్లో.